주영 주영아 아이쿠 잘 걷네 모자 쓴 거 알어? 주영이 모자 쓴 거 안 불편해? 주영이 주영이 이제 다 났지? 열뚝 떨어졌지? 하느님 감사합니다 주영이 입에 뭐 물고 있어? 주영이 치약이야? 칫솔 아이쿠 잘 움직이네 주영이 이제 한 열 발자국 걷지? 주영이 아이쿠 모자 이제 안 했어? 여기 봐봐 주영아 음 음 네.